都知道啾啾小公主会按铃喝瓶瓶奶，比按铃。啾啾按铃的本领可是嘟比哥爪把爪教的。今天要教他一个新按钮——吃饭。先给啾啾尝点甜头。去按铃，啾啾去按铃。好，去按铃。好家伙，就听了个去。啾啾去按铃。再见了，妈妈，今晚我就要约好。今天你们两个教啾啾按铃，好不好？来，给你饭。好嘞，给你饭。好，走过去。哎，真棒！去按铃。好了，换米狗，去按铃。好，多米可真棒！学好啊！去按铃。哎，啾啾真棒！啾啾按铃。哎，啾啾真棒！啾啾去按铃。哎，啾啾真棒！但是这孩子我现在只想把铃给扣了。